ఫస్ట్ గేర్ వేసి నిదానంగా స్లోగా లేపుతూ ఎక్స్ట్రా కొద్ది రేజ్ ఇవ్వాలి. ఎక్స్ట్రా రేజ్ బటన్. ఓకే, అంతే. ఇరికి సందుల్లో బాగా హార్న్ కొడుతూ మన మార్జిన్లో మనం ఉండాలి, ఇబ్బంది లేకుండా. ఓకే అండి, అది చూసుకోండి. ఓకే, ఓకే, రైట్. హార్న్ అక్కడ ఎదరా 2 రోడ్లు కనబడుతున్నాయి. లెఫ్ట్కో రోడ్డు, రైట్కో రోడ్డు. లెఫ్ట్ తిరగాలి మనం, హార్న్ కొట్టిన. అక్కడ ట్రాక్టర్ ఆగిపోతాడు, ట్రాక్టర్ వస్తుంది కదా దూరంలో, ఆ ట్రాక్టర్ ఆగిపోతాడు. ఇక్కడ లెఫ్ట్ తిరగాలి. ఇక్కడ లెఫ్ట్ తిరిగే ముందు కొద్ది రైట్కి వెళ్ళి క్లచ్ డౌన్ చేసారా, బ్రేక్ మీద లైట్ కాల్ టచ్ చేయండి. బ్రేక్ మీద కాల్ తీయచ్చు. తిప్పండి, లెఫ్ట్ తిప్పండి, యాక్షన్ మీద కాల్ ఉండొద్దు. ఓకే, ఓకే, అలా కట్ చేయండి. మళ్ళీ అదే స్టీరింగ్ రైట్ కట్ చేయండి. కొంచెం మళ్ళీ ఎదర్ రైట్కి తిప్పుకోవాలి. ఆ బళ్ళ దగ్గర ఎదర్ రైట్కి ఎక్కువ తిప్పుకోవాలి. రైట్ తిప్పుకున్న తర్వాత తీయండి. ఓకే, రైట్. ఓకే, కొంచెం లెఫ్ట్ ఉండండి. ఓకే, ఓకే, మళ్ళీ ఇక్కడ లెఫ్ట్కి వచ్చి హార్న్ కొట్టాలి. హార్న్ కట్ చేయండి, రైట్ కట్ చేయండి, వెళ్ళిపోండి అంతే. ఓకే, ఓకే, మళ్ళీ లెఫ్ట్కి సైడ్, లెఫ్ట్కి అంతే. అది పొజిషన్. ఓకే, వెళ్ళిపోండి ఇంకా అదే పొజిషన్ ఇంకా. ఓకే, ఆ కార్ దగ్గర కొంచెం లెఫ్ట్గా ఉండండి. ఓకే, హార్న్ ఎక్కువగా. ఓకే, ఈ ఇరుకు సందుల్లో చాలా జాగ్రత్తగా ఉండాలి మనం. ఓకే, కొద్ది రైట్కి ఇక్కడ అదే. ఓకే, పని ఉండి రైట్. అది ఆ పొజిషన్ వెళ్ళిపోండి. ఒకసారి ఆగండి, వీడియో అని అవ్వలేదా? అవునా? 2 నిమిషాలు ఏం కనపడతలేదండి. వెళ్ళిపోండి. ఇక్కడ నిమిషాలు పడుతుంది కదా. నిమిషాలు టైం పడుతుంది. రైట్ చాలు. అవుతుందండి, రైట్ కింద అవుతుంది. కొద్ది రేజ్ పట్టుకోండి. ఓకే, రైట్లో ఉన్నబట్టి రైట్ కొద్ది రేజ్ పట్టుకోండి. ఓకే, రైట్ వెళ్ళిపోవచ్చు. రైట్ ఇక్కడ రైట్ కటింగ్ ఉంది కదా, రైట్ కటింగ్ కట్ చేయాలంటే లెఫ్ట్కి ఉండాలి. లెఫ్ట్కి ఉండే స్పేస్లో అటుపక్క నేను బండి వచ్చినా కానీ మనకి ఆ కటింగ్లో వెళ్ళిపోతాను అనమాట. ఓకే, వెళ్ళిపోవచ్చు అంతే. రైట్ లెఫ్ట్ స్ట్రైట్ పొజిషన్. ఓకే, వెళ్ళిపోండి అలాగే. ఓకే, రైట్ వెళ్ళిపోవచ్చు. రైట్ హార్న్ ఉంటుంది ఇక్కడ, రోడ్ సెంటర్ కదా. ఓకే, వెళ్ళిపోండి. రైట్ మళ్ళీ ఇక్కడ లెఫ్ట్కి తిరగాలి. చూడండి, క్లచ్ డౌన్ చేయండి, ఫస్ట్ గేర్లో రావాలి. ఫస్ట్ గేర్ ఎత్తు వచ్చింది. ఓకే, ఓకే, హార్న్ కొట్టి తిరగండి, లెఫ్ట్ తిరగండి. ఒక బ్రేక్ మీద కాలు ఉంచాలి. ఓకే, మళ్ళీ స్టీరింగ్ అటే ఉంచవద్దు, అటు కట్ చేసుకో. రింగ్ తిప్పండి, తిప్పాలి రింగ్. ఇక్కడ వెళ్ళిపోద్దు లోపలికి. ఓకే, వెళ్ళిపోండి. రైట్ ఎదుర అక్కడ సినిమాల దగ్గర టీవీఎస్ షోరూమ్ ఉంటుంది. అక్కడికి వెళ్ళిన తర్వాత అక్కడ యూటర్న్ చేసుకొని మళ్ళీ బ్యాక్ రావడం. వెళ్ళిపోండి. రైట్ వెళ్ళిపోవచ్చు. రైట్ వెళ్ళిపోండి. అంతే, రైట్ వెళ్ళిపోవచ్చు. కొంచెం లెఫ్ట్ రండి, కొంచెం లెఫ్ట్ రండి. ఇక్కడ టాటా ఏసీ ఉంది కదా, అక్కడ లెఫ్ట్ కాబట్టి దాటిన తర్వాత టచ్ డౌన్ చేసి. ఓకే, ఫస్ట్ గేర్లో ఉంది. ఓకే, ఓకే, స్టాప్ అవ్వండి. స్టీరింగ్ ఎంత రైట్ కట్ చేయండి. మిర్రర్లో ఎవరన్నా వస్తున్నారో చూడండి. మిర్రర్ చూసి ఎవరన్నా వస్తున్నారో లేదు చూసుకోండి. టెప్పర్లో వస్తుంది చూసుకోండి. ఎదరో టెప్పర్ సిగ్నల్ వేసుకోండి. రైట్ సిగ్నల్ వేసుకోండి. కిందకి రైట్. అన్నప్పుడు వెళ్ళిపోండి. ఎక్కడ కొద్ది రేంజ్ పడుకోండి. మీరు
మర్చిపోతారని చెప్తున్నా రేజ్ పట్టుకోవాలని. పట్టు సెల్ఫ్ కొట్టండి. కారు ఆకూడదు, ఆగిందంటే మైనస్ వచ్చాము. అందుకని మీరు మర్చిపోతారని రేజ్ పట్టుకొని చెప్తా లేపేటప్పుడే. వెళ్ళిపోండి, రేజ్ వెళ్ళిపోండి, ఎక్స్ట్రా రేజ్ పట్టుకోండి, వెళ్ళిపోండి. టచ్ డౌన్ చేసుకోవచ్చు, టచ్ డౌన్ చేయండి. ఓకే వెళ్ళిపోండి. బండి ఓపెన్. వెళ్ళిపోండి వెళ్ళిపోండి. టవేరా వస్తుంది చూసుకోండి. వెనకాల బండి వస్తుంది. ఇలాంటి బండి వస్తుంది. ఒకటే గుర్తు మీకు, క్లచ్ స్లోగా లేగాలి, ఎక్స్ట్రా రేజ్ ఉండాలి. అందుకే మీకు గుర్తు చేస్తున్నా. కార్ వస్తుంది, ఎదరు కార్ వస్తుంది చూసుకోండి, పక్కన చూసుకోండి. వెళ్ళిపోవచ్చు, వెళ్ళిపోండి. కొద్దిగా రేజ్ పెడతాను ఎక్కడ ఉన్నారు, వెళ్ళిపోండి. అది దగ్గర కనపడద్దు. క్లచ్ లేపండి, క్లచ్ డౌన్ చేయండి. వచ్చేసారి దగ్గరికి వచ్చినారు, లేపండి లేపండి, వెళ్ళిపోవచ్చు. వాళ్ళు ఎక్కడ ఉన్నారు, వెళ్ళిపోండి. చాలా దూరం ఉన్నారు, వెళ్ళిపోండి. రైట్ మీద ఏంటంటే స్కానింగ్ లాగిద్దామట. రైట్ కెమెరా. ఓకే రైట్, స్ట్రైట్ పొజిషన్, స్ట్రైట్కి వెళ్ళిపోండి. సెకండ్ గేర్ ఓకే, వెళ్ళిపోండి రైట్. ఓకే అదే పొజిషన్ వెళ్ళిపోండి. రైట్, స్ట్రైట్ పొజిషన్, క్లచ్ డౌన్ చేయండి. అలాగే రైట్ రైట్, వెళ్ళిపోవచ్చు. చూసుకోండి, క్లియర్ చూసుకోవచ్చు. రండి, ఎక్స్ట్రా ట్రై చేయండి.